东京迪士尼乐园浅草雷门能去日本玩的日子近了吗？日本政府逐步放宽边境政策，14号起台湾人可以申请电子签证，预估秋天就要开放自由行，哈日族早已摩拳擦掌。其实现在日本团体旅游不必再有导游全程陪同，等于已经是半自由行。Hello, which country are you from? I'm from the United Kingdom. From Saudi Arabia. I'm from Latvia.东京街头再度出现外国观光客，仿佛回到疫情前的光景。尤其日元贬值，更是让外国游客大爆买。今日は$10,000買い物をしたよ。新加坡男子手上的战利品有高级威士忌，还有好几袋名牌包，随便买买一天就花了台币30万。これだけ買った大きな理由は円安です。私たちは日本で買い物する方が安いんだ。同じものでもシンガポールは3割高いんだ。还有这两名美国学生第一次来日本，特别到东京秋叶原买他们最喜欢的动漫。一来就手刀买了航海王的模型和 DVD， 还去游戏店玩夹娃娃机，其他还有鬼灭之刃迷豆子的公仔，总共就花了台币5000元。欲しいものがどんどん出てきて、アメリカで買うより安いので、自然に手が伸びました。最高でした。間違いなくまた買い物に来ます。外国观光客狂撒钱，也让日本上下更加期待全面开放自由行带来更多新商机。东森加一清另外报道。